ކޮބާ މިއަދު ހުރިހާ ކުދިންނާ މި ބައްދަލުކޮށްލީ އެންމެ ގިނަ ކުދިން ކުޅޭ ކުޅިވަރެއް ބުންޏަސް ގޯހަކަށް ނުވާނެ ދޯ؟ ކޮން ކުޅިވަރެއްތަ މީ؟ ފައިން ކުޅެނީ. ފައިން ކުޅޭ ކުޅިވަރެއް. ދެން ތިކުދިންގެ ބޭބެމެންނާ، ބައްޕަމެންނާ، ކޮއްކޮމެންނާ އެންމެ ގިނައިން ބަލާ ކުޅިވަރު. އެކަމަކު ޝިއުރާމެން މިއުޅެނީ ގެނެސްދޭން އަންހެން ކުދިންގެ ކުޅިވަރު ކުޅެނިކޮށް. ފުޓްބޯލް ދޯ؟ ފުޓްބޯލްގެ އަންހެން ކުދިން އަނެއް ގެ ކުޅިވަރެއް ގޮތުގަ ތިކުދިންނަށް މިއަދު ބޮޑަށް ފެނިގެން ދާނެ. ހަސަން މިހާރު މިއަދު ޝިއުރާ އެއްކޮށް، ޝިއުރާ ހަސަން އެއްކޮށް މިހާރު މީނީ މާޔަން ކޯޗް އިނގޭ. މި ތިކުދިންގެ އަނެއް މާޔަން ކޯޗަކީ އަންޑަ 14 ޓީމްގެ ކޯޗެއް ގޮތަށް މަސައްކަތް ކުރަނީ. އެހެންވީމަ މިއަދު ޕްރޮގްރާމްގަ ބޮޑަށް މާޔަން ކޯޗާ ވެސް ވާހަކަ ދައްކާލަމުން މި ބައްދަލުކޮށްލީ. ބޮޑަށް ފުޓުބޯޅަ ވާހަކައެއް ދޯ ދައްކާލާނީ. ދެން މި ޕްރޮގްރާމަށް އައިމަ ކުޑަކޮށް މާޔަން ކޯޗްގެ ހިސްޓްރީއަކަށް ފުރަތަމަ މި ގޮސްލަނީ. ފުޓުބޯޅައިގެ ތެރެއަށް ވަދެވުނީ ކިހިނެއްތޯ؟ މި ދެން ފުޓުބޯޅަ ވަދެވުނީ ވަރަށް ކުޑައިރުވެސް އިންޓްރެސްޓް ހުރޭ ފުޓުބޯޅައަށް. ދެން ހަމަ ފުޓުބޯޅަ ބެލުމާ، ވަރަށް ކުޑައިރު ގޯޅިގަނޑުގަނޑުގަ ކުޅުމާ، ހަމަ ބޯއިޒުންނާއެކު ކުޅެނީ އޭރުގަ. ދެން އޭރު އެންމެ ކުޑައިރަކު ނޯވޭ ދޯ ފުޓުބޯޅަ ކުޅެން މާ ބޮޑު ޗާންސެއް އަންހެން ކުދިންނަކަށް. ދެން އެހެން އުޅެމުން އައިސް މިހެން އޮކޭޝަނަލީ މިހެން އިންނަ އަންހެން މެޗެއް ކުޅެލަން ލިބިއްޖިޔާމުން ހަމަ ކުޅެލަން އަބަދުވެސް އެ ޖުލައި 26 އެއްޗެހީގަ ވެސް. އެކަމް އާންމުކޮށް ކުޅެ އުޅުނީ އެހެން ކުޅިވަރުތައް އޭރުގަ އެ އެވޭލަބަލް އެ ބާސްކެޓް، ނެޓްބޯލް، އެތްލެޓިކްސް، ދެން ވޮލީބޯލް، އެހެން ހުރިހާ ކުޅިވަރެއް ކުޅުނު. އެއީ ފުޓްބޯޅައިގެ އޮޕޮޗުނިޓީ އަސްލު ނުލިބޭތީ އޭރުގަ. ދެން ފަހުން އައިސް ވީގޮތަކީ އެފްއޭއެމްގެ ފުޓްބޯލް އެސޯސިއޭޝަނުން ޑިވެލޮޕްމަންޓް އޮފިސަރެއް ބޭނުންވެގެން ސްކޫލް ނިމުން ފަހުން އިއުލާން ކުރީމަ، އެ ޖޮބަށް އައި ފަހުން އަސްލުގަ އިންޓްރެސްޓް ވީ މި ފުޓްބޯލް އަންހެން ކުދިން ޑިވެލޮޕް ކުރަން. ދެން އެ ފުރަތަމަ އަންހެން އެ ޑިވެލޮޕްމަންޓް އޮފިސަރ އެފްއޭއެމުން ހޮވި ފަހަރު. ދެން އޭރުގަ ކުޑަކޮށް ކުޅެން ހަމަ ކޯޗަކާ އެއްކޮށް ހަމަ ޓްރޭން ވަމުން، އެފްއޭއެމްގެ ހުރި ކޯޗަކާ އެއްކޮށް ހަމަ ޓްރޭން ވަމުން ދިޔައީ. ދެން ގާތްގަނޑަކަށް 10 އިޔާސް އެވަރު ހަމަ ކުޅުމުގަ އުޅެފަ ހުއްޓާލާފަ. އޭރުވެސް އިންޓްރެސްޓް ހުންނަނީ ބޮޑަށް އަސްލު ކޯޗިންއަށް. ކޯޗިންއަށާ ދެން އަންހެން ކުދިން ހަމަ ދަނޑުގަ ފުޓުބޯޅަ ކުޅޭތަން މިހެން ބަލާލާ ހިތްވަނީ އަސްލު ބޮޑަށް. ދެން އެ ހުރިހާ ކަމަކަށް ކުރިއަށް ދެވެން އޮތް ހުރިހާ މަސައްކަތެއް މި ކުރަނީ. މިހާރު ކޯޗިން ވިއްޔާ ކޯޗިން، ދެން އެ ޑިވެލޮޕްމަންޓް އޮތިޔާ ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމް، އެކަހަލަ ހުރިހާ ކަމަކަށް ހަމަ މަގުފަހިވަމުން. މިހާރު ދެން އެ ހަމަ ވަރަށް ކޮމަން ކަމެއް މި އަންހެން ކުދިން މި ފުޓްބޯޅަ ކުޅުމަކީ މާލޭގަ ވެސް. އެ ދެން ވަރަށް އުފާވާ ކަމެއް. ދެން ކުރިން އަނެއް ދެންމެ ވާހަކައިގަ ފާހަގަކުރިހެން ހަމަ މި ނެޝަނަލް ޓީމް ވެސް ރިޕްރެޒެންޓް ކޮށްފަ ހުރި މި އަންހެން ޓީމް. ދެން މިހާރު ކޯޗަކަށް ބަދަލުވުމާއެކީ މިހާރު ނެޝަނަލް ޓީމުން ކުޑަކޮށް ދުރުވެލީ ދޯ؟ ދެން އަނެއް އަސްލު އަހާލަން ބޭނުންވަނީ ކޮންކަހަލަ އިހުސާސްތަކެއްހޭ މިހާރު ކުރެވެނީ ނެޝަނަލް ޓީމް ރިޕްރެޒެންޓް ކޮށްފަ މިހާރު ދެން އަނެއް އަރަމުން އަންނަ ކުދިންނަށް، ހާއްސަކޮށް މި ފަހަތުން މި ފެންނަނީ އަންޑަ 14 ކުދިން ދޯ؟ އެ ކުދިންނަށް ކޯޗް ކޮށްދޭއިރު މާޔަންގެ މިސާލަކަށް އިހުސާސްތައް ކިހިނެއްހޭ ހުންނަނީ؟ ނެޝަނަލް ޓީމް ރާއްޖޭ ފުރަތަމަ އުފެދުނީސް ނެޝަނަލް ޓީމެއް އަންހެން ފުޓްބޯޅަ. ދެން އެ ނެޝަނަލް ސްކޮޑެއް ގޮތަށް މިހެން ކުޅެމުން އައީ. ދެން އެ ނެޝަނަލް ޓީމާއެކު ހަމަ ވަރަށް ގިނަ ދުވަހު ހުރެފަ ހަމަ ނެޝަނަލް ޓީމަށް ކުޅެފަ. ދެން ހުއްޓާލުމާއެކު ހަމަ އެ ޓީމުގެ އެސިސްޓެންޓް ކޯޗެއް ގޮތުން މަސައްކަތް ކުރަން ލިބުނީ. އެހެން އަނެއްހެން ނެޝަނަލް ޓީމަކާ ދުރަކަށް ނުދެވޭ. ހަމަ މިހާރު ނެޝަނަލް ޓީމް ތެރޭގަ މި އުޅެނީ. އެކަމަކު ބޮޑަށް ހަމަ އިންޓްރެސްޓް މިހާރު ހުރީ ހަމަ މި ގްރާސް ރޫޓް ނޫނީ މި ޔޫތް ފުޓްބޯޅަ ޑިވެލޮޕް ކުރަން. ދެން އެ އިހުސާސަކީ އަސްލުގަ ބައެއް ފަހަރު އިހުސާސް ކުރެވޭ އަހަރުމެން ކުޑައިރު މި ފުރުސަތު ލިބުންނަމަ ހާދަ ރަނގަޅޭ. އެ މިސްވި އޮޕޮޗުނިޓީ މަތިން ހިތަށް އަރާ. ދެން އެކަމު އެހެން ހިތަށް އަރާފަ އިތުރަށް މަސައްކަތް ކުރެވޭ މި ކުދިންނަށް އެއްވެސް ފުރުސަތެއް ގެއްލުނަ ނުދޭން. މިހާރު މިއުޅޭ ކުދިންނަށް ހަމަ މި ޑިވެލޮޕް ވަމުން އަންނަ، ކުރިއަރަމުން އަންނަ ކުދިންނަށް ހަމަ އެއްވެސް ކިރިޔާ ޗާންސެއް އިނަސް ވެސް ހަމަ ބޭރު އެކަޑަމީއަކަށް ދާން ވިޔަސް، ކްލަބަކަށް ކުޅެން ވިޔަސް ވެސް ހަމަ އެ ހުރިހާ އެއްޗެއް ހަމަ އޯޕަން ކޮށްގެން ހަމަ މި ކުދިން އެމީހުންގެ ޑްރީމްސްއަށް، އަޅުގަނޑު ވެސް އެ ކުޑައިރު ދެކެމުން އައި ހަމަ ހުވަފެނެއް ގޮތަށް އިން ކަމެއް އެހެން ބަޔަކަށް ހޯދަދިނުން އަސްލު ބޮޑަށް މިހާރު ވިސްނުމުން އެ މަސައްކަތުގަ ދެން އެކަހަލަ އިހުސާސެއް ވަނީ މިހެން ދަނޑުގަ ހުންނައިރު އެއްވެސް އިރުކޮޅަކު މި އެމީހުންގެ ސިކުނޑިން ބޭރަކަށް ނުވެ ނިކުމެވޭ. އެމީހުންގެ ސިކުނޑީގަ އުޅެވެނީ. ދެން އެ މަޑުމަޑުން ހަމަ އެމީހުން ގައިޑް ކުރަން ދަސްކުރަނީ މި އެހެން ކޯޗުން ކައިރިންނާ ދެން އެޒް އަ ކޯޗް ޑިވެލޮޕް ވަމުން. ދެން މި އަންހެން ފުޓުބޯޅަ ބުނީމަ ފުދޭވަރަކަށް ގިނަ ޗެލެންޖަސްއާ ކުރިމަތިލާފަ ކަންނޭ ހުންނާނެ މި ޕްލޭޔަރެއްގެ ގޮތަށް ވެސް އަދި މިހާރު ކޯޗެއްގެ ގޮތަށް ވެސް. ދެން ކުޑަކޮށް އެ ކިޔާލަދޭން. ދެން މި ދަނޑަކީ މި ހަމަ ވަރަށް ބައިވަރު އިހުސާސްތަކެއް އަބަދުވެސް މިހެން އަންނަ ދަނޑެއް. އެންމެ ފުރަތަމަ މި ދަނޑަށް ނިކުތް އިރު ހަމަ މީހުން އައިސް މިތާ ހޯއްގޮވާ އަންހެން ކުދިން ކުޅޭ އެއްޗެއް ނޫނޭ. މި ދެން އެ ވައްތަރު ވައްތަރުގެ ނަން ކިޔާ އަޑާ އެކަހަލަ އެއްޗިސް އަޑުއަހަން. ދެން އެކަމަކު އެ ކުރާ ހިތްވާލެއް ބޮޑުކަމުން އެއްޗިއްސެއް އަޑު ނާހާ އުޅުނީ. އަޑު އިވޭ ދެން. އެ އަޑު ނާހަން އުޅުނަސް އަޑު އިވޭ. ދެން އެކަމު ބައެއް ކުދިން އެކީގަ ބައެއް ކުދިން ހަމަ ވަރަށް ދެރަ ޑީމޯޓިވޭޓް ވެގެން ނައުމާ، ލަދުން ނުކުޅުމާ، މިކަހަލަ މަންޒަރުތައް ވެސް ހަމަ ފެނިގެން ދިޔަ. ދެން ބޭނުންވީ އަސްލު އެހެން ހުންނަ، އެ މީހުން ކިޔާ އެއްޗިއްސާ އެއްކޮށް މިކަން ކުރެވިދާނެކަން އެ ޗެލެންޖެއް ގޮތަށް ނެގި. ދެން އޭރުގަ ތިބި ގިނަ ކުދިން ވެސް އަސްލުގަ އެ މިހާރު ސީނިއަރ ޓީމްގަ ތިބި ގިނަ ކުދިންނަކީ މި ހުރިހާ ކަމެއް ފޭސްކޮށްފަ ތިބި ކުދިން. އެކަމު މަޑުމަޑުން އެމީހުން ވެސް އެ ރަނގަޅަށް ކުޅެން ފެށީމަ މި ގޭމު ތެރެ، މި 11-އަ ސައިޑް ގޭމް އެއްޗެހި ފެނި. ބޭރުގަ މިހެން ހަމަ ތަންކޮޅެއް މޮޅުކޮށް ކުޅެ ހަދަން ފެށީމަ މިހާރު ކުރިއަށްދަނީ ހަމަ އެތިބެނީ އައިސް ބަލާލަން އެތިބެނީ ހަމަ. ބައެއް ކުދިން ހަމަ އައިސް މިތާ އަރިމަތީގަ ހަމަ ބަލާލަން ތިބެލާ، ބައެއް ކޯޗުން ބަލާލަން ތިބެލާފަ. ބައެއް ހަމަ ވަރަށް ގިނަ ފަހަރު ހަމަ މި ސަޕޯޓް ކުރާ އަޑުވެސް ހަމަ މި ބުނެ އެ ސަޕޯޓިވް ގޮތަކަށް އެއްޗެއް ބުނެލާ އަޑުވެސް އިވޭނެ. ހަމަ ވަރަށް ބޮޑު ޗޭންޖެއް އައިސް ހަމަ މި ސޭމް ޕްލޭސް. އެހެން މީގެން އެނގޭ އެއްޗަކީ ހަމަ ކޮންމެ ކަމެއް ވެސް ފުރަތަމަ ފަށައިގަންނައިރު އެ ޗެލެންޖެއް ގޮތަށް ބަލައިގެން އެ ހުއްޓާނުލާ އެ ކުރިއަށްދާ މަސައްކަތްކޮށްފިޔާމު ހަމަ އެ އަޑިގަނޑުން ހަމަ އަބަދުވެސް އަރައިގަނެވޭ. ދެން މިހާރު ހަމަ އޮތީ ހަމަ މިހާރު ހަމަ މި ސަރަހައްދުގެ ޓީމުތަކާއެކު ކުޅެވޭ ވަރުގެ ޓީމެއް އެބަ ރާއްޖޭ. ދެން މިހާރު މި ފަރިތަކުރާ ކުދިންނަކީ ހަމަ މިހާރު މި ސަރަހައްދުގަ މި އުޅޭ ހަމަ ކުދިންނާ އެއްކޮށް އަރަމުންދާ ކުދިން. އެހެންވީމަ މި މީހުންވެސް ވަކި ދަށެއް ނުވާނެ ހަމަ އެ ކުޅޭ ކުދިންނާ އެއްކޮށް. މިހާރު މި ޝުރާ ހިތަށް އަރަނީ ގޭގަ ތިބޭނެ ކުދިން، ކުރިން އަންނަން ޖެހިލުން ވެފަ ތިބި ކަހަލަ ކުދިން. މިހާރު އެ ކުދިންނަށް މާޔަން ކޯޗް ދެންމެ ތިބުނި ވާހަކައިން ތަންކޮޅެއް ޕޮޒިޓިވް ކަމެއް ލިބިދާނެ ޝުރާ ހީވަނީ. މިހާރު އެ ކުދިންނަށް މާޔަން ކޯޗް ކޮންކަހަލަ މެސެޖެއް ހޭ ދޭނެ މިހާރު ފުޓްބޯޅަ ކުޅޭ ހިތްވެފަ ތިބި ކުދިން؟ ފުޓްބޯޅަ ކުޅޭ ހިތްވާ ކުދިންނަށް ދޭން އޮތް މެސެޖަކީ، މިހާރު އަސްލުގަ ވަރަށް ބޮޑަށް ހުޅުވިފައި މިއޮތީ ފުރުސަތުތައް. ފުޓްބޯޅަ އެސޯސިއޭޝަނުން މިއޮތީ ހަމަ ގްރާސް ރޫޓުން ފެށިގެން ގޮސް، ޔޫތުން ފެށިގެން ގޮސް، ސީނިއަރ އަންހެން ޓީމުތަކަށް ހަމަ ވަކި ގަޑިތަކެއް ކަނޑައަޅައިގެން މިތާނގަ ހަމަ އެ ފުރުސަތު ހުޅުވާލާފަ. ދެން އަދި މާބޮޑު ސިލެކްޝަނެއް ނުހަދާ މިތާ މިކުރާ ކަމަކީ ހަމަ އޯޕަންކޮށް ގެންދަނީ ޓްރޭނިން ގަޑިތަކުގަ. އެހެން ހަމަ ކޮންމެ ކުއްޖެކެސް ހަމަ ވޯކިން ކޮށްލާފަ ތިމަންނަ އިންޓްރެސްޓް އެބަ ހުއްޓޭ ބުނީމަ ހަމަ ބައިވެރި ކުރަން ހަމަ ފުޓްބޯޅަ. އެހެން އެއްވެސް ކުއްޖަކު ކުޅޭ ހިތްވާ ކުއްޖަކު ގޭގަ އެ އަނެއް މިކޮޅުގެ އެ ފިލޯސޮފީ އެ ހަމަ މިވެސް ހަމަ އެހެން ކުޅިވަރުތަކެކޭ އެއްގޮތަށް ހަމަ އަންހެން ކުދިންނަށް ވެސް ހަމަ ކުޅެން ފުރުސަތު ދިނުން. އެ ފުޓްބޯޅަ ކުޅޭ ހިތްވާ ކުއްޖާއަށް އޮޕޮޗުނިޓީ ނުލިބި ކުޅެން އިނުމަށްވުރެ އެ ފުރުސަތު މިއޮތީ ހުޅުވާލެވިފަ. އެހެން ކުޅޭ ހިތްވާ ކުދިން ވެސް ފުޓްބޯޅައަކީ ކޯޗެއްކަން ޓްރައި އައުޓް ކޮށްލާ ބޭނުންވާ ކުދިން ވެސް ހަމަ އައިސް މި ދަނޑަށް ހަމަ ވޯކިން ކޮށްލީމަ އެކަން ވާނެ. އަނެއްކާ އަބަދުވެސް ހަމަ އެފްއޭއެމްގަ ހަމަ ކޮންމެ ނަންބަރަކަށް ނޫނީ ހަމަ ރެޖިސްޓަރ ކޮށްލަން ހަމަ ގުޅާލިޔަސް ވެސް މި މައުލޫމާތު ލިބޭނެ ހަމަ ކޮންމެ ގަޑިއެއްގަވެސް. އެހެން ވަރަށް ބޮޑަށް ހަމަ އެފްއޭއެމުން ހަމަ ބާރު އަޅާކަމެއް މިހާރު އަންހެން ފުޓްބޯޅަ ޑިވެލޮޕްމަންޓަކީ. ދެން ހަމަ ވަރަށް ބޮޑަށް އެފްއޭއެމްގެ ޓާގެޓެއް އެއީ ހަމަ އަންހެން ސްޕޯޓްސްތަކުގެ ތެރޭގަ ހަމަ މިހާރު އެންމެ ނަގާ ކިޔާ ނޫނީ ހަމަ ނަމްބަރ ވަން ސްޕޯޓަށް ހެދުން އިން ފިއުޗާގަ. އެހެންވީމަ އެ ހުރިހާ ކަމަކުން ހެދި އެހެން ކުޅިވަރުތަކާ ޗެލެންޖު ކުރާނެހެން ހީވަނީ ހަމަ ދުވަސްކޮޅަކުން އަންހެން ފުޓްބޯޅަވެސް. އެހެން މާނެ ޝުރާ ސަސު މިއަދު އާދެވުނީމަ ބޭނުން ކުޅެލަން ހަސަނާ ދެމީހުން. އެހެން މާޔަން ކޯޗް ކުޑަކޮށް ދަސްކޮށްލަދޭން. އެހެން ޝިއުރާ ގޯލްކީޕަރެއް ދޯ؟ އޯކޭ. ހަސަން ޖަހާނެ ބޯޅަ ދޯ؟ އެހެން ވަރަށް ރަނގަޅަށް ފިރިހެން ކުއްޖަކު ޖަހާއިރު ޝިއުރާ މަތަކޮށްލެވިއްޖާ ހަމަ ވަރަށް ބޮޑުވަރު އެ. ދެން ހިނގާ ދާން ކުޅެން ދާން ދޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުޓުބޯޅައަށް އިންޓްރެސްޓް ވީ، ފުޓުބޯޅަ މެޗްތައް ބަލަން ފެށީމަ. ދެން އަޅުގަނޑު ފުޓުބޯޅަ ކުޅޭތާ 3 އަހަރު ވެއްޖެ. އަޅުގަނޑު ފުޓުބޯޅަ ކުޅެނީ ޖާޒީ ނަމްބަރު 12އަށް، ސްޓްރައިކަރެއްގެ މަގާމަށް. އަޅުގަނޑަކީ ނެޝަނަލް ޓީމްގެ ސެކަންޑް ވައިސް ކެޕްޓަން. އަޅުގަނޑުގެ ފޭވަރިޓް ޕްލޭޔަރަކީ ރޫނީ. އެއީ އޭނަ ބޯޅަ ގެންގުޅޭ ގޮތާ އޭނަގެ ގޯލްތައް ސަޅިވީމަ. ކުޅެން ބޭނުންވާ ކުދިންނަށް ބުނެލަން އޮތީ، އެކުއްޖެއްގެ ބެސްޓް ދޭށޭ، ދެން ގިވް އަޕް ނުކުރާށޭ. ފުޓްބޯޅަ އިންޓްރެސްޓް ވީ ބައްޕަ ކުޑައިރު ޓީމަކަށް އެރުވި. ފޭވަރިޓް ޕްލޭޔަރަކީ އަލީ އަޝްފާގު. ހަމަ ވަރަށް މޮޅު ކުޅުންތެރިއަކަށް ހެދި. ފުޓްބޯޅަ ކުޅޭ ހިތްވާ ކުދިން ހަމަ އަންނަނީ މިތަނަށް ބޭނުންވަންޏާ. ކޮންމެ ކުއްޖެއްވެސް އެހެން މީހުންނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އެހެން މީހުން ދައްކާ ވާހަކަ އަޑުއަހާ، އަދަބުވެރިކަމާއެކު ޖަވާބު ދިނުމަކީ ވަރަށް މުހިންމު ކަމެއް. އޯކޭ، އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިން ކިހިނެއް ހާލު؟ މިއަދު އަނެއްކާވެސް ބައްދަލުވީ ދޯ؟ މިހާރު ވަރަށް ދުވަސްކޮށް މި ބައްދަލުވީ. އަނެއް މިއަދު މުޅިން އަނެއްކާވެސް އާ ވާހަކައެއް ކިޔާދޭން އިނގޭ. އަނެއް ކުރީ ދުވަސްތަކު މި ކިޔާދިނީ ޖޯއި އޮފް އެފަޓް. އެ ކަމެއް ކުރާއިރު ކިޔެވިޔަސް ކުޅިވަރު ކުޅުނަސް ވަރަށް އެފަޓު ލާން ޖެހޭނެ. އަނެއްކާ އެފަޓު ލާއިރު އެ ލާ އެފަޓާ ދޭތެރޭގަ ޖެހޭނެ ވަރަށް އެ ޝައުގުވެރި ކަންމަތީގެ އެފަޓު ލާން ދޯ. ދެން ފެއާ ޕްލޭ، އެއްކުއްޖަކު އަނެއް ކުއްޖަކު، އެއް ޕްލޭޔަރަކު އަނެއް ޕްލޭޔަރަކު، އެއް އެތްލީޓަކު އަނެއް އެތްލީޓަކަށް ވަރަށް އިޙްތިރާމް ކުރަން ވާނެ ދޯ. ދެން އަނެއް ކަމަކީ އެކަކު އަނެކަކަށް ރެސްޕެކްޓް ވެސް ކުރަން ވާނެ ދޯ. އަދި މޮޅުވިޔަސް ދަށްވިޔަސް އެމީހާއަކީ ކޮންމެ ރަށެއްގެ މީހަކަށް ވިޔަސް ޖެހޭނެ ވަރަށް ރެސްޕެކްޓް ކުރަން. ދެން ޕަސޫޓް އޮފް އެކްސެލެންސަށް ބަލާއިރުގަ އޭގެ މާނައަކީ ކުޅިވަރުގަ ކަމެއް އެޗީވް ކުރަން، އަދި ކިޔެވުމުގެ އެޗީވް ކުރަން ބޭނުމިއްޔާ ވަރަށް ބޮޑަށް އަނެއް ހިތްވަރުކޮށްގެން ކޮންމެ ދުވަހަކު ހިތްވަރު ކުރުން އިނގޭ. އެގޮތުން މިއަދު އަނެއް ކޯޗް ދައްކާލަން ގެނައީ މި ވަރަށް މޮޅު މީހެއްގެ ވާހަކައެއް މި އިނގޭ. މީ މުހައްމަދު އަލީ ކިޔާ މީހެއް އަޑުއަހަންތަ؟ އެ ގައިމުވެސް ކޮން ކުޅިވަރެއް ކުޅުނު މީހެއް؟ ބޮކްސިން. އޭނައަކީ އެމެރިކާ މީހެއް. ކަޅު މީހެއް. ދެން އެމެރިކާގަ ކަޅާ ދޮނާ މީހުން ވަރަށް އެކަކު އަނެކަކު ވަރަށް ހިތްހަމަނުޖެހިފަ ދުވަސްކޮޅެއްގެ އުޅުނު މީހެއް އޭނައަކީ އިނގޭ. ދެން އޭނައަކީ ފުރަތަމަ އަދި ކާފަރެއް ވެސް މެ އިނގޭ. ދެން އޭނަ އޮލިމްޕިކްގެ ގޯލްޑް މެޑަލް ހޯދީ 1960. މީގެ ވަރަށް ކުރިން. ދެން ވެސް އޭނަ ކަޅުވީމަ އޭނާ ދޭތެރޭގަ ވަރަށް ނިކަމެތިކޮށް ފީކަޅާކޮށް މީހުން ކަންތައް ކުރި އިނގޭ. ދެން އޭނަ ފަހުން އިސްލާމަކަށް ވެގެން އޭނަ ކިޔަނީ މުހައްމަދު އަލީ އިނގޭ. މުހައްމަދު އަލީ ކިޔަނީ އޭނަ. ދެން މި އޭނަ އޮޓޯގްރާފް ކޮށްފިން ބޮކްސިން، އަނެއް ބޮކްސިން ގްލަވްސް އެއް މި. އެކުދިން ބަލާލަބަ މި. އަނެއް މަޑުމަޑުން އިނގޭ ބަލާލާ. އަނެއް އެހެންވީމަ ތީނަ ބުނަނީ ކުރާ ކަމެއްގަ ޖެހޭނެޔޯ ވަރަށް ހިތްވަރު ކުރަން. ޕޭރެންޓަކު ނޫނިޔާމު ކޯޗަކު ނޫނީ ޓީޗަރަކު ނެތަސް ޖެހޭނެ ވަރަށް ހިތްވަރު ކުރަން. އޭރުން މޮޅުވާނީ. ޓީޗަރަކު ނޫނީ ކޯޗަކު ބަލަން ނެތަސް ހިތްވަރު ކުރީމެއްނު މޮޅުވާނީ. ކީކޭ ބުނަނީ؟ ކޮންމެހެން މަންމަ ނޫނީ ބައްޕަ ނޫނީ ކޯޗު ހުންނަ ގަޑިއަކު ނޫނޭ، ކޯޗު ނެތަސް ކޯޗު އެހެން ތަނަކަށް ބަލާލިސް، އެހެން ދިމާލެއް ބަލާލިސް، ވަރަށް އެފަޓް ލާން ޖެހޭނެ، ވަރަށް ހިތްވަރު ކުރަން ޖެހޭނެއްނު. އެހެންވީމަ އެ ވަރަށް މުހިއްމު ކަމެއް އަނެއް މުހައްމަދު އަލީ ކިޔާދިން. ދެން އަދި މިއަސް އޮޓޯގްރާފެއް. މި އެންމެ ފުރަތަމަ އަނެއް ފަރުބަދަޔަށް، މައުންޓް އެވަރެސްޓް އިނގޭތަ؟ އެންމެ ފުރަތަމަ މައުންޓް އެވަރެސްޓަށް އެރި ދެމީހުން ކުރެ އެކަކު މީގެ އޮޓޯގްރާފެއް މި. އަނެއް އެޑްމަންޑް ހިލަރީ. އަނެއް ނިއުޒިލަންޑް މީހެއް. އޭނަ ބުނަނީ ކަމެއް ކުރަން ވާނެ، ކުރަން އުޅޭ ކަމަކަށް ކުރިމަތިލާން ވަރަށް އުނދަގޫ ކަންތައް ކުރަން. ކީއްކުރޯ ފަސޭހަ ކަންތައް ކުރަނީ؟ ގިނަ މީހުން ވަރަށް ފަސޭހަ ކަންތައް ކުރާނެ. ކުޅިވަރު ވަރަށް އުނދަގޫއެއްނު. ކިޔެވުން ވެސް ކުޑަކޮށް އުނދަގުލެއްނު. އުނދަގޫ ކަންތައް ގިނައިން ކުރީމަ، އަބަދު ހިތްވަރު ކުރީމަ، ވަރަށް މަޖަލާއެއްކޮށް ކުރީމަ ކިހިނެއް ވާނީ؟ އެކަންތައް އުނދަގޫ ވާނެތަ އޭރު؟ އޭރު ވާނީ ފަސޭހަ ކަމަކަށްނު. އެހެން އެ ކުޅިވަރު ވަރަށް މުހިއްމު ކަމެއް. ދެން މި ކޯޗު އަނެއް ވަރަށް ކުރީގަ އެންމެ ފުރަތަމަ ދިވެހިރާއްޖެ އޮލިމްޕިކްސްއަށް ދިޔައިރުގަ އަނެއް ކޯޗު ލީ ޓްރެކް ސޫޓް މި މޯލްޑިވްސް ޖަހާފަ. ވަރަށް ކުރީގަ އޭރު ކޯޗު ވަރަށް ކުޑަވެސް ވާނެ. ދެން މިހާރު ވަރަށް ބޮޑުތާ ދޯ؟ އޭރު ކޯޗު ވާނީ އެންމެ 37 ކިލޯސް އިނގޭ. މިހާރު އަނެއް 50، 54. އޭރު ވާނީ 19 އިޔާސް އިނގޭ. އެހެންވީމަ މި ދެކެވުނު ވާހަކަތަކުގަ އަނެއް ކޯޗު ހަމަ ބުނެލަން ބޭނުންވާ އެއްޗަކީ ކުޅިވަރުގަ ވަރަށް ބޮޑަށް އެފަޓު ލާވާނެ. ކުޅިވަރު ވެސް ކިޔެވުން ވެސް ވަރަށް ބޮޑަށް އެފަޓު ލާއިރުގަ އެ ލާ އެފަޓު ޖެހޭނެ. އިނގޭ، އެ ލާ އެފަޓު ޖެހޭނެ. އެ ލާ އެފަޓަށް ދޭތެރޭގަ ވަރަށް ހިތްހަމަޖެހިގެން ކުރަން. ޝައުގުވެރިކަން މަތީ ކިޔަވަން، ޝައުގުވެރިކަން މަތީ ކުޅިވަރު ކުޅެން. އެއީ މި ކިޔާދިން ސްޓޯރީތަކުގެ އެއް ބޭނުމެއް. އަނެއް ބޭނުމަކީ ވަރަށް ފެއާ ޕްލޭ ރަނގަޅުވާން ޖެހޭނެ. އޭގެ މާނަޔަކީ އެ ގަވާއިދު ރޫލްސް ޖެހޭނެ ފޮލޯ ކުރަން. ކުޅިވަރުގަ ކުޅޭއިރުގަ ރޫލްސް. އިނގޭ ރޫލްސްއާ ހިލާފަށް އެއްވެސް ކަމެއް ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން. ދެން އަނެއް ކަމަކީ ރެސްޕެކްޓް ކުރަން ވާނެ. ދަށްވިޔަސް އެއްވެސް މައްސަލައެއް ނޫން. އެ ރަނގަޅު އެފަޓު ލާފަ އެ އެފަޓާ ދޭތެރޭ ހިތްހަމަޖެހެންޏާމު ދަށްވިޔަސް އެއްވެސް މައްސަލައެއް ނޫން އޭގެ. އިނގޭ ދަށްވާއިރުގަ އަދި މޮޅުވިޔަސް އެހެން ކުޅުންތެރިންނާ ސަލާން ކޮށްލާ، އަނެއް ރާއްޖޭން ބޭރަށް ކުޅިވަރު ކުޅެން ދެވިއްޖާމު، ތިގޮތަށް އެއްޗެހި ކުދިން ގޮތުގަ ތިހިރަނީ ކޯޗު ބަދަލުކޮށްފަ ހުރިހެން އެއްޗެހި ބަދަލުކޮށްލާ، އަނެއް އެކަކު އަނެކަކާ ސަލާން ކޮށްލާ، މިކަހަލަ ކަންތައްތައް ކުރަން ޖެހޭނެ. ދެން ކުރާ ކޮންމެ ކަމެއްގަ ވަރަށް ބޮޑަށް އެފަޓު ލާން ވާނެ. މިހާރު މީ ދެން އަނެއް އިނާލް އަތުގަ މީ ދީބެ ކޯޗު އަތަށް ބަލާ. އިނގޭ މީ ކޯޗަށް ބިލީ މިލްސް ފޮނުވި އެއްޗެއް. ބިލީ މިލްސްއަކީ ކޯޗުގެ ހީރޯ. ކޯޗު ދެކޭ ގޮތުގަ ދުނިޔޭގަ ހުރި އެންމެ މޮޅު ކޯޗު ސަޕޯޓް ކުރާ ރޯލް މޮޑެލްއަކީ ބިލީ މިލްސް. ދެން ކޯޗު ލިޔުނީ ފޭން މެއިލް. ލިޔެގެން މިހާރު ފްރެންޑަކަށް ވި. ދެން މީ ބިލީ މިލްސްގެ ރަށަށް ކޯޗު އިންވައިޓް ކޮށްގެން މިދިޔަ އަހަރު ގޮއްސަ ބިލީ މިލްސް ދިން އެއްޗެއް. މި ލިޔެފަ އިން ގޮތަށް ކޯޗު ކިޔާލޭނެ. އިނގޭ، To Hussain, thank you for being our friend. އެހެންވީމަ ކުޅިވަރަކީ ވަރަށް ބޮޑަށް މި ފްރެންޑްޝިޕް ބިލްޑް ވާ އެއްޗެއް. ބިލީ މިލްސްއަކީ 79 އިޔާސްގެ އެމެރިކާ މީހެއް. ކޯޗަކީ މޯލްޑިވްސްގެ މީހެއް. ކޯޗުގެ ރޯލް މޮޑެލް. އޭނަ ދޫވަނީ މާ ކުރީ، ކޯޗު ދޫވަނީ މާ ފަހުން. އެކަމަކުވެސް ކުޅިވަރު ތެރެއިން މިހިރީ ދިމާވާ ކަންތައް. މިހާރު އޭނަޔާ ކޯޗާ ފްރެންޑް ވެގެން އެމެރިކާއަށް ދެވި. އެހެން ތިކުދިން ވެސް ވަރަށް ބޮޑަށް ބަލަން ވާނެ ކިޔަވައިގެން އަދި އޭގެ އިތުރަށް ކުޅިވަރު ކުޅޭއިރު ވަރަށް ޝައުގުވެރިކަންމަތީ. ކޮންމެ ދުވަހަކުވެސް ގަޑިއަށް ގޮސް، ގަޑިއަށް ފަރުވާތެރިކަން ބަހައްޓައިގެން ކުޅިވަރު ކުޅެން. އޭރުން އެ ކުޅޭ ކުޅިވަރެއްގަ މޮޅުވާނެ. އޮބެތަ އެއްވެސް ސުވާލެއް؟ އެއްވެސް ކުއްޖަކު؟ އެއްވެސް ކަހަލަ ސުވާލެއް ނެތް. ހުރިހާ އެއްޗެއް ބަރާބަރަށް އިނގިއްޖެ. މީ ކޮން ކުއްޖެއްގެ ގްލަވްސެއް؟ ކާކު ސޮއިކޮށްފިން ގްލަވްސެއް؟ މުހައްމަދު އަލީ. އެކީ ކޮން ކުޅިވަރެއް ކުޅެނީ؟ ވަރަށް ބަރާބަރު. މީ ކާކު؟ ފްރެންޑްޝިޕްގެ ދަށުން ދޯ؟ ދެން މީ؟ ކޯޗު ދުވަން ދިޔައިރު ދޯ؟ އެހެން މީ ވަރަށް ބަރާބަރު އިނގޭ ހުރިހާ ކުދިން. ދެން ހިނގާ ހުރިހާ ކުދިން ކުޑަކޮށް ދުވެލަން ދޯ؟ ދުވެލާނެ މިތާ ވަރަށް. އޯކޭ. އަނެއް ފުރަތަމަ ފުޓްބޯޅަ އިންޓްރެސްޓް ވީ އަނެއް ރަށުގަ ފިރިހެން ކުދިންނާއެކީ ފުޓްބޯޅަ ކުޅެން ޗާންސް ލިބިގެން އޭގަ ކުޅުނީމަ ދެން އަނެއް އޭގަ ކުޅެފަ ޓޯނަމެންޓްގެ އެންމެ ބެސްޓް ފައިވް ޕްލޭޔާސް ލިބިފަ ސެމީ ފައިނަލްގެ ވެސް އެންމެ ބެސްޓް އަނެއް ޕްލޭޔާ ކަމުން ލިބުނީ. ދެން އޭގަ ކުޅެފަ ވެސް 4 އަހަރު ވަންދެން އޭގަ ކުޅުނީ. 4 އަހަރު ވެސް ބެސްޓް ފައިވް ޕްލޭޔާސް ކަމުގެ މަގާމު ލިބުނީ. ދެން މާލެއަށް އައިސް އިންޓަ ސްކޫލް ފުޓްބޯޅަ ޓޯނަމެންޓްގަ ބައިވެރިވެގެން އޭގަ ދެ މެޗުގަ ބެސްޓް ޕްލޭޔާ ލިބިފަ ޓޯނަމެންޓްގެ އެންމެ ބެސްޓް ޕްލޭޔާކަން ވެސް ލިބުނު. ދެން އެގޮތަށް އިންޓްރެސްޓް ވެގެން އައިސް ފުޓްބޯޅަ ކުޅެން ފެށީ. ދެން ސަން ޓީމްގަ މިދިޔަ އަހަރު އެންމެ ފުރަތަމަ ކުޅުނީ ކްލަބްގަ. ދެން ކުޅެފަ އޭގަ ކުޅެން ޗާންސް ލިބުނު އެންމެ ފުރަތަމަ ފަހަރު ވީމަ ބޮޑެތި މީހުންނާއެކީ ކުޅުނީ. ދެން ކުޑަކޮށް ޓަފްކޮށް އިނީ އެކަމް ފަހުން ކުޅުނީމަ ވަރަށް ފަސޭހަވެގެން ދިޔަ. އަނެއް މިހާރު ޕްރެކްޓިސް ކުރަން ދަނީ އަންޑަ 14 ނެޝަނަލް ޓީމް ޕްލޭޔާސް ގޮތަށް. ދެން ޕްރެކްޓިސް އިންނަނީ ކޮންމެ ސަންޑޭ، ޓިއުސްޑޭ، ތާސްޑޭ ތިން ދުވަހު އަނެއް 7 ޓު 8:15 އަށް. ދެން އަނެއް ކޯޗުންގެ އެހީތެރިކަން ވަރަށް ރަނގަޅަށް ދޭ. އެހާ ޓަފެއް ނޫން. ދެން ރަނގަޅު ކެޕްޓަންކަން އެއީ ދެން ކުޅެގެން ކޯޗުން ހޮވާފަ އިނގޭ ދޯ ވެދާނެ ދެން މޮޅީކަމަށް ވެސް ކުޅެން. ކެޕްޓަންކަން ލިބުނީމަ އަސްލު ވަރަށް އުފާވޭ. ދެން އަނެއް ހުރިހާ ގޮތަކުން ވެސް ދޯ ޕޭރެންޓް ވެސް ބޭނުންވާ ގޮތަށް ދެން ތާނި ވެސް ބޭނުންވީ ހަމަ ކެޕްޓަން ކަން. ދެން އެ ނުލިބިއްޖެ އިނީ ވައިސް ކެޕްޓަން. އެކަމް ބޮޑަށް ޓާގެޓް އިނީ ކެޕްޓަން ކަމަށް. ދެން އެ ލިބުނީމަ ވަރަށް އުފާވި. ތާނިއަށް އަނެއް ފުޓްބޯޅަގެ ބައެއް ކާމިޔާބުތަކެއް ލިބިފައި. ދެން އޭގެ ތެރޭގަ މިދިޔަ އަހަރު އަންޑަ 14 އަނެއް އިންޓަ ސްކޫލް ޓޯނަމެންޓުގަ ވެސް ބެސްޓް ޕްލޭޔާ ކަމަށް ވެސް ލިބުނު. ދެން ބެސްޓް ފޯވާޑާ ޓޮޕް ސްކޯރާ ވެސް ލިބުނު. ދެން ގްރޭޑް 1ގަ އުޅުނުއިރު އަނެއް ބޯއީސްއާއެކީ ކުޅެގެން ބެސްޓް ފައިވް ޕްލޭޔާސް ތެރޭގަ ވެސް ހިމެނުނު. ތާނީ ސްކޫލްގެ ކިޔެވުމާ ފުޓްބޯޅަ އިންނަނީ ވަކި ގޮތަކަށް ބަހާލާފަ. އަނެއް ސްކޫލަށް ދާންޖެހެނީ 7:30އަށް. ދެން ސްކޫލުން ނިމެނީ 1:35ގަ. ދެން ސްކޫލުން އައިއްސަ ނަމާދު ކޮށްލައިގެން ހުރިހާ ކަމެއް ކޮށްލާ ފިލާވަޅު ދަސްކޮށްލާ ކުޑަކޮށް ރެސްޓު ނަގާ ދެން މި އަންނަނީ 7އަށް ފުޓްބޯޅަ އައިސް ފުޓްބޯޅަ ނިންމާ އަނެއްކާ ގެޔަށް ގޮސް ފެން ވަރައިގެން އަނެއްކާވެސް ހަމަ ކިޔާލާ. އެހާ އުނދަގުލެއް ނޫން ދެން ކިޔެވުމާ ފުޓްބޯޅަ. ތާނި އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ އަނެއް ކިޔެވުން ނިންމާފަ ދެން އަނެއް ތާނި ފުޓްބޯޅައިން ކުރިއަރައިގެން ދިޔުން ކެޕްޓަންކަން، ރާއްޖޭގެ ގައުމީ ޓީމްގެ ކެޕްޓަނަކަށް ވެ ހުރެ ރާއްޖެއަށް ރީތި ނަމެއް ހޯދައިދޭން ފުޓްބޯޅަގެ ދާއިރާއިން. އަޅުގަނޑު ފުޓްބޯޅަ ޗޫޒް ކުރީ އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ ސްކޫލް މުބާރާތެއްގަ ބައިވެރިވެގެން، އަޅުގަނޑުގެ ކޯޗް އަޅުގަނޑު ހޮވައިގެން އެފްއޭއެމްއަށް ގެނެސްދީގެން ކުޅެން ފެށުނީ. ފުޓްބޯޅައަކީ ހަމައެކަނި ފިރިހެނުން ކުޅޭ އެއްޗެއް ނޫނޭ، ހަމަ އަންހެނުންނަށް ވެސް ކުޅެވޭނެ ފުޓްބޯޅަ. އެހެންވީމަ ހަމަ ކުޅޭ ހިތްވާ އަންހެން ކުދިން އެފްއޭއެމްއަށް އައިސް ޖޮއިން ކޮށް ޓީމަށް ސިލެކްޓް ވާން ޓްރައި ކުރަމޭ. ފުޓްބޯޅަ އިންޓްރެސްޓިން ކުޅިވަރަކަށް ވެފަ، you gain lot of strength ކުޅެގެން. That's why. ފޭވަރިޓް ކުޅުންތެރިޔަކީ މެސީ. ފުޓްބޯޅަ ކުޅޭ ހިތްވެންޏާމު ފުޓްބޯޅަ ކުޅުނީމަ އޭގެން ލިބޭ ފައިދާތައް އިނގޭނެ. ފުޓްބޯޅަ ކުޅެގެން ކުރިއެރުމެއް، ލައިކް، ކެރިއަރ މީ ވަރަށް ބޮޑު ކެރިއަރެއް ހެދިދާނެ ކަމަށް ބުނެވޭނެ. ކުޅިވަރުކޮޅު އެކްޓިވްކޮށް އުޅޭ ކުދިން ރަނގަޅަށް ކައި ގިނައިން ފެންބޯންވާނެ. އަދި ކާއިރު ސިއްހަތަށް ފައިދާހުރި ކާނާ ކެއުން ވަރަށް މުހިއްމު. ގެޓް ސެޓް ގޯގެ އިންސްޓަގްރާމް ޗެލެންޖްގަ ވަރަށް ގިނަ ކުދިން ވަނީ ބައިވެރިވެފަ. ވަރަށް ބޮޑު ތަރުހީބަކާ އެއްކޮށް މިހާރު ތި ފެންނަނީ މިފަހަރުގެ ސީޒަންގެ ވިނާސް. މިކުދިންނަށް ސޮނީ ސްޕޯޓްސް އާއި މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީގެ ފަރާތުން 1500 ރުފިޔާގެ ގިފްޓް ވޯޗެއް ވަނީ ހަވާލު ކުރެވިފަ. އެ ފޮޓޯ ނަގާފަ ވަނީ ނޭޕާލްގަ AFC އަންޑަ 14 ރީޖަނަލް ޗެމްޕިއަންޝިޕްގެ ފުރަތަމަ މެޗްގެ ފަސްޓް 11ގަ ނަގާފަ ފޮޓޯއެއް. ފޮޓޯ ނަގާފަ އިންނާނީ މިނިވަން ފަންސާގަ ކުޅިވަރުގެ ވޯޓަ ސްޕޯޓްސް ޑޭގަ. އެ ފޮޓޯއަކީ ފްލައިބޯޑިންނާ ގުޅޭ ގޮތުން ނަގާފަ އިން ފޮޓޯއެއް. I took the photo when I was in Addu. It was my first time canoeing. ޝިއުރާ ރޮވެނީތަ މިއަދު؟ ފަހު އެޕިސޯޑު ވީމަ. ހަސަން ނުހީބަ މިއަދު މި ފަހު އެޕިސޯޑެއް، ފަހު ކުޅިވަރު. ޝިއުރާމެން ކިތައް ކުޅިވަރު މިހާރު މި އެކުދިންނަށް ގެނެސްދީފި؟ އެއިޓް. މިއަދު މި އެއިޓްތަ؟ ދެން އެހެން ކިހާ ދެރަވާނެ، ދެން ދިމައެއް ވެސް ނުވާނެ އެއްވެސް ކުއްޖަކާ. އޮހޮ، މިހާރު ހަސަން ބުނާނެ ބާސްކެޓަށް ބަދަލުވާން. ހަސަންއާ ދިމާ ނުވިޔަސް ހެޔޮ ޝިއުރާ. ޝިއުރާ އެކުދިންނަކާ ދިމައެއް ނުވާނެ. އޯކޭ، އެކުދިން ގެންނާނެ. ބާސްކެޓަށް. ބާސްކެޓަށް. އާ، އޭރުން އޯކޭ. ހަސަން މި 8 ވީކްސް ތެރޭގަ މި އެއިޓް ސްޕޯޓްސް ޓްރައި ކުރިއިރު އެންމެ ތަފާތު ސްޕޯޓަކަށް ހަސަން ކުޅިވަރު ނޫން. ކްރިކެޓް ނޫން. ދެން އެންމެ ހިތްހަމަ ޖެހޭ ނޫނީ ތަފާތު ކުޅިވަރަކަށް ދިމާވި ކޮން ކުޅިވަރެއް؟ އެންމެ މަޖާ އަސްލު ޓީޓީ ކުޅުން ދުވަހު ކަންނޭނގެ. ޝިއުރާއަށް ވެސް ޓީޓީ ކުޅުން ދުވަހު. ހަމަ އެކަ ވަރަށް ކުޑަ ތަންކޮޅެއްގަ ކުޑަ މޭޒެއްގަ ކުޑަ ބޯޅައެއްގަ ޝިއުރާ ވަރަށް، ޝިއުރާ ހަމަ ވަރަށް ކަމުދޭ އެ ދުވަހު. އެއީ މޭޒެއްގެ ދެފަޅީގަ ދެމީހުން ތިބެގެން ދެން ވަރަށް ކޮންސަންޓްރޭޓް ކޮށްގެން ކުޑަ ބޯޅައެއް ހިފައިގެން އަދި ކުޑަ ރެކެޓެއް ހިފައިގެން ދެމީހުން ހަމަ ދެން ވަރަށް އިންޓެންސްކޮށް ކުޅެން ޖެހެނީ ދޯ. އެހެންވީމަ ކްރިކެޓާ ދެން ޓްރައި ކުރި އެހެން ސްޕޯޓްތަކުގަ އަސްލު ޕްލޭއިން އޭރިއާ ތަންކޮޅެއް ބޮޑު ކަންނޭނގެ ދޯ. އެކަމު ޓީޓީއަށް އައިއިރު ވަރަށް ކުޑަ ތަންކޮޅެއްގަ ހަމަ ވަރަށް އިންޓެންސް ގޭމެއް ކުޅެން ޖެހުނީ. އެހެންވީމަ ދެން ވޯޓަ ސްޕޯޓްސް ވެސް ހަމަ ވަރަށް ތަފާތު. މިބުނީ ކުރިން ނުކުރާ. ލޭންޑުގަ ނޫޅޭ ދޯ؟ މިބުނީ ޝިއުރާ ޓްރައި ނުކުރާ އެތައް ކަމެއް ކޮށްލަން ޗާންސް ލިބުނު އެ ދުވަހު. އެހެންވީމަ އެވެސް ވަރަށް ތަފާތު އެކްސްޕީރިއެންސަކަށް ވޭ. ހަމަ މި ހީކުރަން މި ވޭތުވެދިޔަ މި ޕްރޮގްރާމްތަކުގަ ޝިއުރާމެންނަށް ތިކުދިންނަށް ގެނެވުނު ސްޕޯޓްސް ތެރެއިން ކޮންމެސް އެއް ސްޕޯޓަކަށް ޖޮއިން ކުރަން ތިކުދިން ގޭގަ ތިބި މި ކުދިން އިންސްޕަޔަރ ވާނެ ކަމަށް. އަދި ދެ ކުޅިވަރު ވެސް ތިން ކުޅިވަރު ވެސް ހަމަ ޓްރައި އައުޓް ކޮށްލަން ހަމަ އެއީކީ މައްސަލައެއް ނޫން. މިހާރު ހިތަށް އަރާފާނެ މި ތިމަންނަ މިހާރު މިވެނި ކުޅިވަރެއް ކުޅޭ ކުއްޖެކޭ، އެހެންވީމަ ދެން އިތުރު ސްޕޯޓަކަށް ދާން ތަންކޮޅެއް އުނދަގޫވާނެ. އެހެނެއް ނޫން، ހަމަ ޓްރައި ކޮށްލަން ރަނގަޅުވާނެ. އެއް ކުޅިވަރަށްވުރެ މޮޅަށް އަނެއް ކުޅިވަރު ކުޅެވިދާނެ ދޯ. މިސާލަކަށް ޝިއުރާއަކަށް ބާސްކެޓް ކުޅެވުނަސް އަދި ހުރިހާ ކުޅިވަރެއް ނުކުޅެވޭ. އެހެންވީމަ ހަމަ އެގޮތަށް ހަމަ ތިކުދިންނަށް ސުރެ ހުންނާނެ ކުޅެވޭނެ ރަނގަޅު މޮޅެތި ކުޅިވަރު ދޯ. ކީއްތި ހެނީ؟ އެދެން ޝިއުރާ މި ރެކެޓް ސްޕޯޓްސް ތައް އޮންނަ ދޯ ހާއްސަކޮށް ވަރަށް ހާލުގަ އުޅޭތަން ފެންނަނީ. ޝިއުރާ ތަންކޮޅެއް އުނދަގޫ ރެކެޓް ސްޕޯޓްސް ކުޅެން. ދެން އެހެން އެބައޮތް އަދި ސުވާލެއް. ޝިއުރާ އިނގޭތަ މިހާރު ބެޑްމިންޓަން ދެން ނިމިއްޖެ ދޯ؟ ބެޑްމިންޓަންގެ ޝަޓްލް ހަދާފަ އިންނަނީ ކޯޗަކުންތަ؟ އާ. ކޯޗަކު؟ ކޮންމެސް އެއްޗަކު. ކޮންމެސް އެއްޗެއްގެ ވިންގް، ލެފްޓް ވިންގު. މަނަކަ މި އަހަރުމެން އަނެއް އެ ޕްރޮގްރާމް ތެރޭގަ ޝިއުރާޔަށް އަނެއް އޭތި ކިޔާދީފަ ދޯ ސުވާލުކޮށްފަ އޭގެ މިހާރު އެއީ ހާދަ ދުވަހެއްގެ ކުރިން. އެހެން ޝިއުރާ ހަނދާން ނެތިދާނެ. ޓީވީ ބަލަން ތިބި ކުދިން ހަނދާން ނެތިދާނެ. ހަސަން ހަނދާން ކޮށްދީބަ އެކުދިންނަށް. އޭތި ހަދާފަ މި އިންނަނީ އަނެއް ގޫސްއެއްގެ ލެފްޓް ވިންގުން. I was right. ލެފްޓް ވިންގުން. ތަން ނަގާގެން އަނެއް ބެޑްމިންޓަންގެ ޝަޓްލް ހަދާފަ މި އިންނަނީ. އެއީ ދެން ވަރަށް ތަފާތު ކަމަކަށް ދިމާވި ކަމެއް. އެއީ ހީވެސް ނުކުރަން ދެން އަނެއް ޖަނަވާރެއްގެ ހަމައެކަނި ސްޕެސިފިކް ވިންގަކުން އަނެއް ފިޔަ އުފުރާގެންނޭ ބެޑްމިންޓަންގަ މި ޝަޓްލް ހަދަނީ. ދެން އެގޮތަށް ބަލާއިރު މިހާރު ފުޓުބޯޅައިގަސް މި ބޭނުންކުރާ ބޯޅައަކީ ހަމަ ތަފާތު ގޮތަކަށް ހަދާފަ އިންނަ އެއްޗެއް. އެކަމަ އެންމެ އިންޓްރެސްޓިން ގޮތަކަށް ދިމާ މިވީ ބެޑްމިންޓަންގަ އިންނަ ޝަޓްލް. ހީވެސް ނުކުރާ ކަހަލަ ގޮތަކަށް ހަދާފަ އިން. އަސްލު މިކަހަލަ ގޮތަކަށް މި ކުޅިވަރުގެ ދާއިރާއިން ތިކުދިންނާ ބައްދަލުވި ކަމަށްޓަކާ އަސްލު ޝިއުރާ ވަރަށް އުފާވޭ މި ފުރުސަތުގަ. އަސްލު ވާގޮތަކީ މި ކުޅިވަރު ކުޅުނަސް މި ކޮންމެސް އެއް ކުޅިވަރެއްގަ މި އުޅެނީ. އެކަމް މި ފުރުސަތުގެ ދަށުން ޝިއުރާ ލިބިއްޖެ ތިކުދިންނާ ބައްދަލުކޮށްލަން، ބައިވަރު ކުޅިވަރުތަކެއްގެ ބައިވަރު ކޯޗުންތަކަކާ އެކި މި އެކި ގޮތްގޮތަށް ކުޅޭ ކުޅިވަރުތަކަކުން އެކި ކުދިންނާ ދިމާވެއްޖެ. އެހެމަ ހީކުރަން މި ޝިއުރާ އިންސްޕަޔަރ ވި ގޮތަށް ހަމަ ތިކުދިން ވެސް އިންސްޕަޔަރ ވާނެ ކަމަށް ދޯ ހަސަން؟ ވަރަށް ބައިވަރު އެއްޗިތަކެއް އަސްލު އަހަރުމެންނަށް ދަސްވެއްޖެ. އެކި މީހުން އެކި ކޯޗުންގެ ޖާނީ ފައްޓައިގެން ގޮސް ސްޓާ ޕްލޭޔާސް އެމީހުން ސްޕޯޓްސްއަށް އިންޓްރެސްޓް ޖެހުން ގޮތުން އެހެންވީމަ ތިކުދިންނަށް އަސްލު ވަރަށް ބޮޑަށް މި ކުޅިވަރުގެ ނޯހައުއާ އަދި އެކި ކޯޗުންނާ ކުޅުންތެރިން މި ގޯތުރޫކޮށްފަ ހުރި ޖާނީ އަނެއް ގެނެސްދެވުނީމަ އަސްލު ޝިއުރާއާ ހަސަންއަށް ވަރަށް ބޮޑަށް އުފާވޭ. އެއީ ތިކުދިންނަށް އާ މައުލޫމާތުތަކެއް ފޯރުކޮށްދެވުނީމަ. ދެން މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީ ދެން އައިސް ޓީވީއާ ގުޅިގެން މި އަނެއް ޕްރޮގްރާމް ގެނެސްދިނީ ހަމަ މިކަހަލަ ފުރަތަމަ ޕްރޮގްރާމެއް ޝިއުރާ ބުނެވޭނީ މީ. އެއީ މިހާ ބޮޑަށް ސްޕޯޓްސް އެކި އެކި ސްޕޯޓްސްއަށް ހައިލައިޓް ކޮށްގެން ފޯކަސް ކުރެވިގެން ގެނެވުނު ފުރަތަމަ ޕްރޮގްރާމް. ފުރަތަމަ ޕްރޮގްރާމުން ޝިއުރާ ބައްދަލުކޮށްލެވުނީމަ ހަމަ އެ އުފާވެސް އެބައިން. އެހެން އަނެއްކާވެސް ހަސަންއާ ދެން އަންނަ ސީރީޒުން އޮތިއްޔާ ބައްދަލުވާނެ ދޯ؟ ޔަގީނުން ހަމަ ހަސަން ވަގުތުން ހަމަ އެކަމަށް ޓައިމް ދީގެން ޝިއުރާއާ އެއްކޮށް އެހެން ސީޒަނަކަށް ހަމަ އަންނާނެ ކަން ޔަގީން. ހަމަ ވަރަށް ދެރަވެފަ ގެޓް ސެޓް ގޯގެ މި ސީރީޒްގެ އެންމެ ފަހު އެޕިސޯޑް މި ނިންމާލަނީ. ދެން ހަމަ ވަރަށް އަވަހަށް ބައްދަލު ކޮށްލުމުގެ އުއްމީދުގަ ދޯ ހަސަން؟ ހަސަން ވެސް ދެރަވެފަ ދޯ އަސްލު ތީނީ؟ އަސްލު ވަރަށް ދެރަވެފަ. އެއީ ޝިއުރާ ދެން ސްޕޯޓްސްތަކުން ބީޓް ނުކުރެވޭނެ.